오늘은 돌멩이를 이용한 간단한 놀이 후 그림 활동을 해볼게요. 안녕하세요. 엄마는 오감선생님이에요. 오늘은 자연물놀이 7번째로 돌멩이를 이용한 놀이를 해볼 거예요. 나들이나 산책하시면서 돌멩이를 주워주세요. 안녕하세요. 그런데 돌멩이를 닦고 있는데요. 그래야 깨끗해지는데요. 돌멩이 닦아야 돼요. 왜냐면 그래야 그림이 잘 나온대요. 오늘의 활동 도움이 되셨나요? 도움이 되셨다면 좋아요 꾹, 구독 꾹 눌러주세요.